চলে আসো উঠা গো উঠা দ তেতিয়াহে ঘূৰি তুমি মেইন কৰ এ চকৰি পালে উঠাই মনা খোৱা উঠাই না ये बापू मना हुआ है मना हुआ है मौका ये सुधा पिताते ये है हमारा मोइना हुआ प्याला प्याला तू ये है हमारा मोइना पूरा दूध है हमारा কি থোৱা ইজনী হৈছে খবেছো এটা হামকা কাম নাই ও গামছা কিনা কাম কৰে মোবাইল দি দিছে ये